오늘은 달린 냉장고를 가지고 놀아볼 거예요. 지금부터 시작해 볼까요? 네. 달림이 냉장고에는 계란 2개랑 얼음 하나, 둘, 셋, 넷, 다섯, 여섯 개가 들어있어요. 그리고 생선 하나랑 달 2개가 들어있고요. 주스 1개랑 아이스크림 1개가 들어있어요. 그리고 컵이랑 숟가락이랑 들어있고요. 냉장고 본체가 들어있는데요. 계란은 이렇게 터트린 것처럼 이렇게 하면 소리가 나요. 동글이 딱 해볼까요? 맞아. 이거야지. 아빠, 기린 어디 갔지? 잠깐만.